안녕하세요, 미니입니다. 오늘은 미니가 닫고 오랜만에 해보려고 하는데 여러분 닫고 진짜 오랜만이죠. 어쨌든 대충 오늘 영상이 동영상도 남길 거라 편집은 안 할 것 같고 배속 모노하고 할 거예요. 일단 여기 마스킹 테이프가 있거든요. 마스킹 테이프랑 다 써서 이쁘게 꾸며보도록 할게요. 오늘 컨셉은 좀 키치 느낌의 말랑카우입니다. 이제 시작해볼게요. 일단 키치 느낌으로 배경 마스킹 테이프 한번 써보도록 하겠습니다. 완전 똥손인 저에게 나중에 금손 똥손으로 다른 분섭에 안 하고 저 혼자서 금손 똥손 해봐도 재밌을 것 같아요. 오늘은 제가 무편집이라고 말씀드렸습니다. 이렇게 삐뚤게 저는 조금 더 키치한 감성 아닐까 싶습니다. 처음에는 키치 핑크 강아지 닭볼을 했었잖아요. 처음에 제가 그때 그걸로 닭볼을 시작하고 다 도전하게 된 게 그때거든요. 그때 이거 닭볼 하려고 이거 다이어를 샀거든요. 네. 실은요, 지금 다른 것만 자른다는 게 이쪽을 그냥 아예 잘라버렸거든요. 이렇게. 아깝지만 아까운 건 무슨 탓? 이대로 가면 됩니다. 짠, 완전 이쁘잖아요. 여기는 진짜 미안하긴 했다. 아래쪽에는 요거 물방울 감성 아실지 모르겠지만 물방울 감성 모르면 나가라 이런 거 하고 싶었는데 그러면 조회수가 안 나올 것 같아서 안 하도록 하겠습니다. 생략. 뭔가 댓글에 이런 거 들려있을 것 같은 예상했지만 생략 거려놓고서 이미 말했던 거 아니에요? 라고 하실 것 같네요. 아니라면 진짜 죄송해요. 저 지금 제 동생 소리 때문에 지금 편집을 하고 싶었지만 편집 안 하기로 약속을 했기 때문에 편집을 안 합니다. 지금 동생이 하는 소리가 정말 짜증나게 하고 있어요. 혹시 여기 중에서 남매이신 쪼꼬미 분들 계실까요? 제가 남매거든요. 이제 말랑카우를 잘라서 쓸 건데 일단 괜찮아요. 말랑카우 먹고 말랑카우 여러분 앞에서 이 닭고 보여드리려고 제가 말랑카우를 지금 여러 개가 있길래 이 닭고가 갑자기 생각나서 닭고를 도전했고 오랜만에 닭고기도 해서 근데 죄송한데 보이프렌드 그 챌린지 그 요즘 유행인가요? 아니면 옛날 유행인데 지금 또 역주행하고 있는 걸까요?
말랑카우 소 잘랐습니다. 응원해 나에게 응원해줄 수 있게 매치도를 요 끝에다가 이렇게 붙여 좀 예쁠까? 말랑말랑한데 진짜 말랑카우 느낌 잘 살릴 것 같아요. 말랑카우 진짜 맛있는데 사 먹었어요. 잠시만요. 와 진짜 예쁘죠? 이제 하이틴스러운 키치스러운 요 스티커들을 붙여줄 거예요. 스티커가 여러 개 섞여 있는데 뭐라고 써 있는 건지 아시는 분은 해석 좀 부탁드려요. 제가 좀 읽어드리자면 반대로 FAVORITES입니다. 키치하면 또 뭐겠어요. 스티커로 키치하면 엄청 내줄 건데 삐 어떤가요? 완성해봤는데 앞으로 어떤 거 있었으면 좋겠는지 댓글 달아주세요. 안녕.